바닥으로 떨어지는 공을 그대로 받아쳐 홈런으로 만들어버리는 이 타자는 블라디미르 게레로입니다. 이 선수는 스트라이크 존 밖으로 벗어난 공도 완타로 만들어내는 MLB 역사상 최고의 배드볼 히터였는데 통산 449홈런의 거포임에도 타율이 3할 1푼 8리가 나올 정도로 컨택 능력이 천재적이었죠. 그런데 이런 게레로가 메이저리그에서 퇴출시켜야 한다고 말한 투수가 있습니다. 바로 김병현인데요. 김병현의 공은 도저히 칠 수 없을 정도로 더러운 움직임을 보여줬기 때문인데, 빠른 공은 꿈틀거리면서 들어오고 슬라이더는 바깥으로 휘어나가고 업슛은 끝도 없이 서둘렀기 때문이죠. 지금 봐도 공 움직임 미쳤긴 했네요.